హాయ్ అండి, వెల్కమ్ బ్యాక్ టు విజేత వ్లాగ్స్. ఏంటంటే మా బాబుకు కోల్డ్ చేసిందండి. సో నేనైతే సిరప్స్ అవి ప్రిపేర్ చేయను, ఇలా ఇంట్లోనే చిన్న హోమ్ రెమెడీ అయితే యూస్ చేస్తాను. అండ్ సెకండ్ డేకి అంతా తగ్గిపోతుందండి. సో ఫస్ట్ అయితే నిప్పులు, దానిపైన కొంచెం వామ్ కానీ వామ్ పొడి కానీ వేస్తాను. ఆ తర్వాత పసుపు వేస్తాను, అలా ఇల్లంతా పొగబెట్టేస్తాను. ఆ తర్వాత ఈ ట్యూబ్ చూస్తున్నారు కదా, ఇది యూస్ చేస్తాను. వాడి ముక్కులో ఏదన్నా ఉండేదంతా లూజ్గా అయితే వచ్చేస్తుంది. అలా వచ్చినప్పుడు ఈ ట్యూబ్ని అలా ప్రెస్ చేసి వాడి నోస్ దగ్గర పెట్టినప్పుడు అదంతా ఆ ట్యూబ్లోకి వచ్చేస్తుంది అనమాట. అండ్ వచ్చిన తర్వాత ఇంకా మనం క్లీన్ చేసేసుకోవడమే, అలా మొత్తం ఫ్రీ అయిపోతుంది వాడి నోస్. అండ్ క్లీన్ చేయడం కూడా చాలా ఈజీ. ఇవన్నీ పార్ట్స్ లాగా తీసేసి హాట్ వాటర్లో వేసేసి కొద్దిసేపు ఉంచి వాష్ చేసి అంతే అండి. ప్లీజ్ సబ్స్క్రైబ్.